สิงห์สอง พระสิงห์สามช่างงามสม พระเจ้าตันใจ๋ได้พรอุดม สวัสดีมงคลเลิศฟ้าปิ่นป่า เสียงจั๊กจั่นดังลั่นก้องทั่วท้องดงไพร เวียงกาหลงนี้ไซร้โบราณนานมา พุทธสถานวัดดอนจันทน์แห่งล้านนา เจิญแขกแก้วมาไหว้สา มิ่งมหาปารมีธรรม ฮ่วมสืบสานวัฒนธรรมล้านนางามล้ำ วัดดอนจันทน์น้อมนำ เผยแผ่พระพุทธศาสนา ดวงดอกไม้ไหว้สาพระรัตนตรัย ดุริยทิพย์เรืองรายในล้านนา ผุยโปรยดอกไม้เข้าตอกไหว้สา เตวบุตรเตวธิดา เสด็จลงมาน้อมสาธุการ วัดดอนจันทน์เวียงกาหลงดำรงเมินมา สืบทอดพระศาสนาในล้านนาไทย ผ้าสามเส้ากำพร้าบัวตองผ่องใส ต๋ำนานรุ่งเรืองไร้ แห่งแม่กาเผือก คติกามหาพรหม พระสิงห์สอง พระสิงห์สามช่างงามสม พระเจ้าตันใจ๋ได้พรอุดม สวัสดีมงคลเลิศฟ้าปิ่มป่า เสียงจั๊กจั่นดังลั่นก้องทั่วต๊องดงไพร เวียงกาหลงนี้ไซร้โบราณนานมา พุทธสถานวัดดอนจันทน์แห่งล้านนา เจิญแขกแก้วมาไหว้สา มิ่งมหาปารมีธรรม ร่วมสืบสานวัฒนธรรมล้านนางามล้ำ วัดดอนจันทน์น้อมนำ เผยแผ่พระพุทธศาสนา ดวงดอกไม้ไหว้สาพระรัตนตรัย ดุริยทิพย์เรืองไร้ในล้านนา ผุยโปรยดอกไม้เข้าตอกไหว้สา เตวบุตรเตวธิดา เสด็จลงมาน้อมสาธุการ วัดดอนจันทน์ เวียงป่าเป้า หมู่เฮาสาสาร หมายมีพระนิพพาน เป๋นทิพย์สถานเลิศแล้วแลเหย ขอนอบน้อม ขอความนอบน้อมจงมีแก่สมเด็จพระผู้มีพระภาคเจ้า ผู้ทรงพระมหากรุณาธิคุณอันประเสริฐ ผู้รู้ ผู้ตื่น ผู้เบิกบาน เป็นผู้บริสุทธิ์จากกิเลส ตรัสรู้เองโดยชอบ ได้โดยพระองค์เองดีแล้ว ขอความนอบน้อมต่อพระธรรมกำสั่งสอนแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า อันตรัสไว้ดีแล้ว และขอนอบน้อมมายังพระอริยสงฆ์เจ้าตังหลาย ขอยอมือ 10 นิ้ว ถวายความเคารพมายังครูบาอาจารย์พระเถรานุเถระ ครูบาสังฆะ พระสังฆาธิการ พระสงฆ์ทุกรูปทุกตน ขอความสุขความเจริญในธรรม ขอจงมีแก่ศรัทธาญาติโยมสาธุชน พุทธศาสนิกชน พุทธบริษัทตังหลาย ธรรมะสวัสดีมายังเปื้อนสหธรรมิก ทั้งบรรพชิตและคฤหัสถ์ สามเณรแม่ชี อุบาสกอุบาสิกาตังหลาย ในช่วงนี้ก็จะได้นำทุกท่านเข้าสู่รายการธรรมะ ของตางสถานีวิทยุกระจายเสียงแม่ขจารโมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ ทดลองประกอบกิจการในประเภทกิจการทางธุรกิจ ออกอากาศ ณ อาคารเลขตี้ 103 หมู่ตี้ 6 บ้านสันมะนะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเชียงราย และลิงก์สัญญาณไปยัง 98.75 เมกะเฮิรตซ์ วัดห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเชียงใหม่ และในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ในโอกาสในช่วงตอนเย็นก็จะได้น้อมนำพระสัทธรรมมาเตสนาปื้นเมือง ได้แสดงหื้อกับศรัทธาญาติโยมในช่วงรายการธรรมะบันเทิงใจ๋ จัดโดยต๋นตั๋วอาตมาภาพ พระครูปลัดทัตพงศ์ ธีตะวุฒศิริ เจ้าอาวาสวัดดอนจันทน์ พร้อมด้วยสามเณรได้มาร่วมกั๋นจัดรายการในวันนี้ ครับ ผมสามเณรศิริราช หลวงโพธาครับ ก็จะได้มาเป๋นองค์แสดงพระธรรมเตสนาร่วมกั๋นในตอนเย็นวันนี้ เนื่องจากว่าพระธรรมเตสนาก๋ำกาดำ มีตึงหมดตวยกั๋นนี่ห้าผูก ห้าผูกตวยกั๋น หรือห้าต๋อนนะ ถ้าเป๋นสมัยนะเดี๋ยว ต๋อนนี้ก็ดำเนินเรื่องมาเถิงผูกตี้สาม ผูกตี้สามแล้ว ญาติโยมจะเป๋นจาใด อาตมาภาพพร้อมด้วยสามเณรก็จะจ้วยกั๋นเตสน์ เพราะพระธรรมเตสนานี้ยาว เมินนักแก ถ้าในช่วงแรกบ่ตันก็อาจจะยกยอดไปในช่วงตี้สอง แล้วก็จะได้สรุปน้ำธรรมกำสอน ลำดับเหตุก๋ารณ์ในพระธรรมเตสนาหื้อฟังอีกครั้งนึ่งในช่วงตี้สอง หลังจากพักเบรกรายก๋านในช่วงตี้สอง เวลา 19 นาฬิกา 30 นาที ก็แจ้งกับศรัทธาญาติโยมได้รับทราบเนาะ ตี้ได้ติดต๋ามฮับฟังในขณะนี้ บ่ว่าจะติดต๋ามผ่านตางวิทยุนะ หรือว่าไลฟ์สดตางเฟซบุ๊ก เข้าไปตี้ธีตะวุฒศิริภิกขุ หรือเพจรายก๋านธรรมะบันเทิงใจ๋ ได้หลากหลายช่องทาง จะอยู่ตี้ไหนก็ฟังกั๋นได้สบายๆ ในช่วงต๋อนเย็น ทุกๆ วันจันทร์และวันอังคาร เวลา 18 นาฬิกา 10 นาที จ๋นเถิงเวลา 2 ทุ่ม ได้นำพระธรรมเตสนาปื้นเมืองมาเตสน์ในช่วงของวันอังคาร ก็อู้จ๋ากั๋นไปเนาะ ทักทายกับญาติโยมศรัทธาเฮา ก็เพื่อเป๋นก๋านรักษาเวลา ก็จะได้แสดงพระธรรมเตสนาเป๋นลำดับต่อไป ทุกท่านตั้งอกตั้งใจ๋ติดต๋ามฮับฟังเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตถา โพธิสัตโต เทเว จักขุมาริกาติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันทาอยู่ดาฟัง นิยายยังไปแล้ว เมื่อเจ้าแก้วกำกาไปโสภังกาปราสาทแห่งสองราชธิดา แล้วอำลาคืนสู่ในแก้วโกเฮือนต๋น ส่องต๋ามนหักข้าค้อย ยังยอดซอยดำกาวิภาต๋ากลางคืนนั้นแล รุ่งสายฟ้าปุ้งใสสี สองกุมารีใจ๋เร่งร้อนโดยราคะ เขาเจียรจากล่าวต้านว่า เป๋นเจ้าบ้านเมืองใด มีสมวัยงามอ่อนอวน ลักขณะล้วนดีงามกว่าจายรามตังหลายนี้จา สองกัญญาปี้น้องราคะ ต้องควรเกล้าสององค์เฮาใฝ่ห้อย ราคะค่อยสิเนหาวันนั้นแลนา ในกาลยามนั้น ส่วนพญาปาราณสีทรงยศดีศักดิ์ใหญ่ อยู่ต๋ามใต้กองธรรม พระบุญนำก็จุมนุมมา ยังเสนาอำมาตย์ต่างเต้าราช 101 ภาษา ตังพญาหลวงหลายมา นั่งย้ายเป๋นถ้อย ตังพวกน้อยและเสนา หมู่ประจาอำมาตย์ตังนักปราชญ์หมอยา พร้อมกั๋นมาตกนาเต๋มต้องลาสนาม ตังลูกพราหมณ์และอำมาตย์มา นั่งสะปาดเรียงกั๋น เสียงลือนั้นขัดขัง มหรสพดังหลายสัน อยู่เติบตันข้าขาดเปื้อฟัง เจ้าน้อยหน้าถามปัญหาก็มีวันนั้นแล โพธิสัตว์โต ส่วนพระปรมโพธิสัตว์เจ้า เกิดหน่อเนา กำกระดำ เถิงยามวันมารอดก็ได้ นุ่งวัสสอเสื้อผ้า มีเนื้อดำกาเหมือนกา กั๋นเถิงเวลาตกค่ำ เจ้าก็พร่ำลงเฮือนแอ่วกองเมือง สอดฮ้างแอ่วสาวอาจอ้างมายา อายดำกาบ่าวน้อย เจ้ายอดซอยหยอกสาวรำ มีลูกพราหมณ์และอำมาตย์ ลูกนักปราชญ์เศรษฐี หน่อบุญมีหยอกเล่น ฝูงสาวเต้นตวยตี๋ อ้ายกำกี้โพธิราช เล่นต๋ามว่าใจ๋ตน ฝูงจุมนุมคนมวลเล่น เยาะหยอกเต้นกำดำก๋านแลนา กั๋นเถิงปัจฉิมยามมาฮอด เจ้าก็ถอดเสื้อติ๊บดำกำกี้ เหมือนต้านมียังเต้า พระองค์เล่าแก้ออกบ่หื้อปอกายา มีวรรณาดังคำขา แล้วไกกาไปสู่ยังตี้อยู่เวไชย หันคนไปแต่ก่อนเป๋นตี้อยู่อ่อนน้องนงไว้ พระจอมใจ๋ธิราชไปเถิงปราสาทหอแก้ว ต๋นต้านแก้ว นางปาปะแนงเจิง ดูเป่าเปิงเรืองรุ่ง งามเปียงปุ้ง เล่าคิงองค์มุนินทร์ ผิวผ่องเนื้ออ้วนอ่อนเล่างาม พระบุญรำนั่งผาผาดบนปราสาทโสภา เหมือนอินตาธิราชบนปราสาทเวชยนต์แลนา ในกาลยามนั้นต๋นหน่อโพธิสัตว์เจ้า จึงไขขานกล่าวตอบถ้อยกับนางนาฏน้อย ธิดาตังสองหื้อเป๋นบาททองแห่งราคา เกื้อว่าเตวากัญญาเหย น้องปี้เฮาบ่ฮู้ตี้ตั้งมา บ่ฮู้ติสาเหนือใต้ เป๋นคนบายขับป่า เปิ้นเก็บมาเลี้ยงไว้ ตกสะใสขอตานเป๋นคน ผ่านโศกไหม้บัดนี้ได้มาหันหน้า สองหน่อราธิดาและนางเหย ตี้นั้นนาเลยสองเจ้าปี้น้องจึงยกมือน้อมวันตานางปิมปา ผู้ลาผู้มีปัญญากาโสภา มีความกังขาวิตกบ่อาจคักแจ้งเจตธรรม เถิงเก๊าเหตุปัญหาหล่อนหน่อโพธา จักแก้ได้โกจักถามต้านไท้ผู้มีบุญหน่อพุทธังกูรประเสริฐ ต้านจักเลิศเป๋นลายมาแตกสายบอกไว้คนลุ่มใต้จักหันกั๋นนาง สุวรรณรำเปิงแล้วนางแก้วยอดปิมปา จึงย่อหัตถาน้อมไหว้ว่าข้าน้องไท้ขอวาน เปิงสมปานเจ้าปี้ใค่ฮู้ตี้แห่งปัญหา ตั๋วหม่อนข้าเกยถามหมู่จายรามเต้าไท้บ่มี ใผอาจแก้ได้ยินเครื่องใจ๋นักหนา ข้าน้องลายินเครื่องขี่ บัดนี้มาปบหน่อบุญมี ผู้ฉลาดเจื้อนักปราชญ์บริสุทธิ์ บ่ยำมุดมอดได้ จึงน้อมไหว้ทูลสาถามสัตตปัญหาเจ็ดข้อ หื้อได้ป้อส่วงใจ๋ต๋นข้าไท้ปิมปาแลนา ปฐมปัญหา ทวนเก๊าแห่งน้องเนาปิมปา ว่ายังมีวัตถาใหญ่บ่น้อย ประมาณ 100 ปายวา อันนึ่งนาเต๋ม 200 เหลือตี้ถ้อย 2 วา อันนึ่งนาเต๋ม 300 มีบ่น้อย ปายปู๊น 3 วา วัตถุกาทวนสี่ใหญ่ ล้วนตี้ไปสอง ปัญจของทวนห้า ปายบ่จ๊าปองงาม ชาปัญหางามล้ำเลิศ 600 เกิด ปายสาม สัตตปัญหางามแคว้นหญิง 400,000 สิ่งเตียวเตียม วัตถุเนียมแนบไว้เจ็ดเยืองนี้ได้แก่อันใดจา ขอยอหัตถาน้อมไหว้ ซึ่งบาทไท้ธีระต๋นนักปราชญ์บุญเจ้า ขอจุ่งเล่าบอกไขเหตุหื้อแจ้งเจ็ดปัญหา แก่องค์ปิมปาปี้น้อง ขอเตท้องบอกปันแด่รา ตะตา ในกาละยามนั้น พระหน่อจั๊นต๋นฉลาดปัญหาอาจเข่งขาม พระองค์งามยินแล้วยังกำแก้วจะถามปัญหา ลองจามรำยิ่งพระจอมมิ่งแสงถามโดยกำงาม จื่นจ้อยว่า ดูราซอยน้องปี้ฟังดูถี่แต๊ เปสนาอันสองธิดายอดเจ้า หันบอกเก๊าสืบสายมายังสัตตปัญหานาดน้อย องค์ปี้ซอยขอไขจาว่าเป๋นทราโลกกว้าง เป๋นตี้สนสร้างแห่งเตโว คือได้ปะกะโตอสินทราช ล่วงสูงอาจปายปันกาลวิธานสูงสุดโสด 12,000 โยชน์ เป๋นทราสรรพสัตตาน้อยใหญ่ กาลวิกาใจ๋สามานเป๋นวิตถานบ่น้อย 20,200 ปายปัน เขายุคันธรสูงยืน 42,000 ปาย นับอาเนเนมินตะโล สานดอยคำรัตนังรุ่งเรืองแล้วใสด้วยแก้วงามเลิศ ปัญจะเกิดล่วงกลางยังเหลือควรหันสองหันหลาย อันนึ่งจื้อว่านากาปายเตียมต๋าสุดหยดกว้าง ลวงสูงอาจอ้างหมื่นกุงต้องฟ้านับอันว่าปายสามนา ทีมันดาลาอันนึ่งนายิ่งโยชน์ 70,000 โสตวาติงสาปาย 40 นาหกไม้ซาว เรื่องตกดาวเหมือนโลกาเป๋นตี้เตวาม่วนเล่น เรื่องรำเส้นแสงสายเขาตังหลายย่อมแล้วประดับด้วยแก้วเจ็ดประก๋าน มีเศษละคานแวดเกวน้ำหนักเกวน้ำกาดแล้วตี้ฟองสินธุรานองค์ดังแก้ว เรื่องรุ่งแล้วมามุงเมืองเตวดาเนืองม่วนเล่นไต่ต๋ามเส้นฟองสมุทร เตวบุตรอยู่ฟ้าย่อมไหวนาลงมาอุทกาหอมรสยิ่ง แม่น้ำจิ่งปูนปานนาคบันดาลลอยล่องเล่นต๋ามจองสินธุราสัตตปัญหาเตียมแตก เจ็ดข้อนี้แผกเหมือนกั๋น สี่โสภณจงทัดทองต๋ามมัคคากองไปนา ได้โพชฌังคาย่อมใหญ่ยาน ภาวิตาบานบ่สุดเสี้ยง นวลอ่อนเกี้ยงมามูลฝูงอริยกุลหลวงแล้วว่าเป๋น แก้วใสสารเป๋นวิธานตังหมดเสี้ยง บ่มีหลักเหลี่ยมมาร้อนประเวณีอ่อนก่อนเก่านักพระเจ้า โมขีนาฝูงหมู่อรหันตาสาวกา โพชฌังคาเจ็ดสิ่งถ้วน ย่อยกล้วนเถิงทอง มัคคากองขีณาจารย์เจื้อนักปราชญ์ บ่ควรละนิรันตา คำเจ้าหมู่พระเจ้ายอกุล ว่าเป๋นบุญอันยอดนำสรอดนิรปาน เจ็ดข้อบานเตียมแตก ปัญหานั้นแผกสันใด ขอสีนงไว้ปี้น้องเจ็ด เยืองตองกองธรรมฝูงบัณฑิตา ล่วงแล้วกว่าเป๋นญาณแก้วแต่ธรรมดาว่าอั้นแลนา ตา ตา ในกาละยามนั้นนา อันว่าสองธิดาดอลลาหันพญากาแห่งไอ้ดำกามีปัญญาส่องใหญ่ญาณ จึงยอมือสานตั้งเกล้าไหว้ต๋นเจ้า คำกราบแทบพระต๋าพระบาทเจ้าน้อยราชสว่างใจ๋ สองกุมารีปี้น้องเอ็นจับต้อง เป๋นพระบาทแห่งโปราสลีกัญญาปี้น้อง จึงเจิญเข้าไปสู่ห้องหอนอนต๋น ผู้ทอนธิราชบ่ห้ามโอกาสแห่งดงคลาน อันมาว่านขอจะใจ๊อรหันตาสาวกาโพชฌังคาเจ็ดสิ่งถ้วน ยอยกล้วนเถิงน้อง ว่าดวงดอกไม้เจ้าจุ่งเข้ามาเต๊อะเจ้า มานอนในผางกาห้อมห้องกับข้า ปี้น้องฟัวแฟงกอดเป่าแป้งเลี้ยงลูกข้าน้อย ขอจูบนอนแผง เป๋นเมียแป้งแห่งเจ้า ขอเต้าเฒ่าเมื่อมอน ขอผู้ทอนจุ่งโผดข้าน้อยโสด ผู้นาเป๋นภริยา ไผ่ห้อยแห่งยอดซ้อยใส่ใจ๋ ขอจอมใจ๋เล็งดูนาอันเผื่อข้าราตนาสลีปิมปา คดเข้าใก้กอดแข้งไว้ เกาะหันยังองค์จอมท่านนอรา สองนอรากอดเกาะเอาสองคิงเฮา ปี้น้องจบเดี่ยวคองหลุดลุยลายสลอง องค์ไก๋กอดเกี้ยวจักจ่องเลี้ยวสองแขน ป้อมือแดงมีดอ่อนจ้วยจักจ่องจุงในเมื่อนั้นนา ผสมสายเลือดฟ้ายายเย็นนาอำลา ยาพาสุริยาไกลลุ่งต๋นเจ้ามุงอำลาหมอ หมอกเมยนายินเหยือกสองนางงามเหงือกเป๋นน้องไหล ขุดค้อนตั๋วเข้าหน่อพระเจ้าแสนพญา บ่หื้อกายาติดต้องยังองค์ปี้น้องมาวอน ว่าสายสมรมิ่งเจ้าจุ่งเป๋นมิ่งจายา ขอเอ็นดูปิมปาน้องลากับแก้วแก่นฟ้ากัญญา เอาเป๋นจายาเตียงแตกอย่าได้แผดม้างเสียกั๋น ขอนักธรรมบาทเจ้าจุ่งเข้ามาเลี้ยงลม ขอสมาคมเป๋นกู้เจื้อมจ้อนอยู่ เพื่อแพงขาหักแปงป่าแก้ว บอกหื้อแล้วดังใจ๋บ่อาศัย ของอาศัยฮ่มเจ้าได้ร่วมเฝ้าอยู่นอนเป๋นนิรันดร บ่พรากท่วมพระบาทกายาแทบปะต๋า สองกุมารกล่าวอาณากล่าวเมื่อน้องนาวเอาองค์พระบัวละวงศ์ ต๋นเจ้าฟ้ากลัวนางหันนาบ่ใจ๋จง วะละองค์ต๋นประเสริฐงามล้ำเลิศดังอินตา ขออำลาจะใจ๋บ่จักไกลสองสายวาน พระนักธรรมกาภาคเสด็จออกจากวังกาแล้วรีบไกลกาลงมา บ่จ๊าสองนอราปี้น้องต๋าเหลือของหัวใจ๋ หันไปหายตี้แจ้งคมเมือดมัวกุ้มดวงต๋า แล่นนาแล้วไอ้กำกระดำอ่อนน้อยเรียบไล่ลองเกาะไป ไปจอมไวจากผักดองมาเถิงท้องแจ้งคมแล้วสุกหนุ่มฮูปกระดำออกเลือดติบคำบุญแต่ง คำตันแห้งเหมือนกาสองก็มาเถิงฮอดแผวตี้จอดเฮือต๋นแล้วอำลา ญาติต๋นปางขี้กาไขว่าจะตันต่อว่าหลานน้อยหน่อไปไหนมา ผ่อเวลาดึกสวดเวลาใก้สดจักเสียง เปิ้นหลับเมียนตังเมือง อย่ายินเยียมใจ๋หอด จึงเจ้ายอดดำกาว่าอั้นเมื่อนั้นนา ไอ้กำกระดำตอบว่าจะต๋นย่าว่าอย่าจงด่าตั๋วหลาน เป๋นคนป่าลำหญิงหลานน้องจึงซอกหายังอุทาปู่เฒ่า หื้อแม่เฒ่าอยู่หัวเวียงหัวหลัดเตี้ยงเถิงง่อนเขี้ยวปางหล่อนหลังก่อกึ๊ดปิวป้อใค่ได้ หื้อย่าได้เป๋นเมียจึงสั่งเสียกับห้อยบอกหื้อหลานน้อยยามมาว่าใค่เป๋นสามีกากัญญา หลานน้อยว่าควรเอาสมเปิงเป่า ถิ่มถูกข้าน้อยลูกหากยินดีคนโลกีเมืองลุ่มเฒ่าว่าอุ้มเปียงกั๋นและย่าเอ๋ย ว่าอันตะทาง ในกาละยามนั้นนา อันว่าพังที่กาย่าเฒ่าได้กิ๋นกำเหล้าจะไขจาก อย่าจังไรเพชรดาวันลูกน้อยลาปาลา กูเกิดมาบ่เกยฮู้เถิงยังจู้ปะเปิง บ่ลำเปิงกองบาป อันข้าหยาบปาลาปังคิกา อย่าเฒ่าจงด่าว่าเจ้ากุมาร พระองค์คานบ่ตอบถ้อย ต๋นเจ้าม้อยลับไป ก็มีวันนั้นแลนา ลันติยาวิมพะตา ส่วนว่าปังคิกา อย่าเฒ่ากั๋นลุกเจ๊ามาแล้ว รีบกากัดแก้วไปยังสวนอุทยาน เก็บบุปผาบานดอกไม้ ยากเก็บได้หลายพันแล้ว รีบแล้วปั๋นมาฮอด เก็บซอมดอกบุปผา ส่วนอ้ายก่ำก๋าดำบ่าวน้อย ลุกมาแจ้งป้อยปอใส จึงยกย้ายหลับตื่นนา บ่จื้นโสภาแล้ว มานั่งฮิมย่าเฒ่าแก่ว่าตา ถ้าแม่เป๋นเจ้าอี้ยากเฒ่า เก็บซอมเอาดอกล้อม จักไปไหนหื้อจักไป ปานเตียมใจ๋แห่งย่าปู่ตี้ข้าว่าเมื่อวันวา เมื่อนั้นชราแก่เฒ่า ซ้ำด่าเจ้ากุมารว่า ดูราอ้ายก่ำดำก๋า มึงอย่ามาว่าต๋นย่าจักเป๋นก๋ำก๋าบาป กองหึกหยาบมืดกุ้มปา หื้อหุบหัวมึงแลนา ส่วนแล้วหนอพุทธาต๋นสลาด ก็มาขวาดเป๋นแถวเป๋นรูปแนวสอดดัน รูปเต้าผันเปื้อแพง มีสององค์แปงเกี่ยวกอด แป๋งด้วยดอกบุปผา มีฮูปกัญญาอยู่หั้น แป๋งฮูปจอมทันกอดนาง ปุนดูงามยิ่งแต้ม ยิ้มย้อยแย้มดูเปิง รูปแต้วเถิงดวงดอกซ้ำเกี่ยวสอด เลี้ยวเครือวันแป๋งสองอัน หอมแล้วมอบหื้อย่าแก้วปังคิกา ส่วนปังคิกาย่าเฒ่า ก็รีบเข้าไปสู่ยังตี้อยู่ปราสาท ถวายน้อยนาฏสององค์ว่า ย่าแก่จุงใจ๋ตี้แป๋งแล้ว รีบรีบนำมาถวายธิดา น้อยหนอจุงคอยผ่อเล็งดูทราตถา ในกาละยามนั้นนา ดองหนอจั้นกุมารี ปี้น้องหันแล้วต้องหัวใจ๋ สติไหลหลงล่า มีน้ำหน้าต๋าทองสององค์ต้อง ปี้น้องใจ๋ขิงข้องเววน หันฮูปต๋นมีหั้น มีฮูปขันกอดปะตา สองโสภาปี้น้องอื่นอ่อน เถิงญิงจายว่าสมสาย เป๋นเก๊ามาอยู่เฮือนเฒ่าปังคิกา แต่ก่อนมาบ่เกยหันยังบุปผาดอกไม้ มีฮูปไท้องค์แปง หรือว่าอินต๋าตะแหลงใจ๋ห้อย มาอยู่ตูบน้อยเฮือนใหญ่ หรือว่าองค์จายขาแก้ว ปั๋นยาแก้วมักแสน อันพาต๋นบุญตันอกแม่ มาอยู่แต่เฮือนยายแป๋งบวงไป ดอกไม้มาลอดใจ๋เฮานี่จา แล้วกัญญาหนอเฮาจึงถามเจ้าปังคิกา ย่าเฒ่าว่าจุ่งเก่าใค่มา เฮาสังกาแต่สูตร ย่าเฒ่าลวดบ่ใค่จานางธิดา ก็จั้งปากยินแต่หลักสังกา แล้วปังคิกา ย่าเฒ่าอันลาต๋นเจ้าไปสู่เฮือนต๋น อ้ายต๋ามกำกาหันปังคิกา ย่าเฒ่าเดินข่มเต้าขึ้นเฮือนมาหนอ พุทธาโพธิญาณจึงปฏิสันถาน ต้านต่อด้วยกำหม้อไขจาว่า ดูราต๋นย่าเหยไปคุบกว่าสังนาง หรือไปหันสังตี้หั้นลอยว่าปูนนั้นมา ปัญญาแล้วอายญิกา ต๋นย่ายากกิ้วหล้าแลงแลต๋าส่อแส หมายจู้หลานหากฮู้แต่วันซืน ต๋นปู่ยืนขากเสียนบ่มุดเมี้ยนตั๋วต๋น เกศาผมขาวผอมเขี้ยวพันหลอน หลุดลู่เมื่อนั้นต๋นปู่เฒ่าปังคิกา เกิดโกธาฮ้องด่าว่า มึงอย่ามาเล่นกูหลาย เด็กผีไพรขอน้อยอย่าลืมถ้อยแห่งกูวันนั้นแล ตถาในก่อนกาละนั้นนา กุมาริกา สองกุมารีน้อยหนอแสงต้านต่อจากกั๋นน้อยว่า ต๋นบุญตันมาฮอดอยู่ในตี้อยู่แห่งห้องเคหาปังคิกา ย่าเฒ่า ต๋นหนอเนาอยู่เฮือนยายสองปี๋ปาย กึ๊ดแล้วนางหนอแก้วตังสอง จึงแต่งของเครื่องปันอามาหื้อปังคิกา ย่าเฒ่าหื้อหลอดเจ้าใจ๋ลามพักองค์งาม หนอเนาสองหนอเจ้ากุมารเจตสี ปกห่อดูยังหนอบุญมีกั๋นสองกุมารีกล่าวแล้ว จึงมอบวัตถาแก้วสังวาล เครื่องเมามันมีเก้าวัน ต๋าก้าดำแดงสองนางแป๋ง แต่งแล้วเรียกข้าแก้วมุทาสี เอาขัวดียื่นหื้อของกระตือ สูจุ่งเอาไปมอบหื้ออัยกาเฒ่าใหญ่ต๋าสีหลายยกนิ้ว นบขันติ้วลงไปเถิงเฮือนยายเฒ่าแก่ จึงจอดแว่เฮือนยายเอาขัวถวายต๋นย่าต๋ามกาว่าแห่งโกมาเล มุทาสีวังต๋าตอดหันเจ้ายอดกาดำ ผู้นั้นสะจ๋านยิ่งล้ำ สั่งมาดำกำเกียง เอามือจี้ว่าก้อยๆ ลูกจายน้อย อีหญ้าสังว่าดำดังกา มีก๋ายาดำกี้เหมือนถ่าน มีเต๋าไฟอันสะจ๋านใจ๋ใค่ฮู้ เต๋าเล่าอู้แล้วใค่หัว ส่วนเจ้าบุญหนัววิเศษ บ่ฮู้เหตุวิตาง เจ้าจึงตักส่วนใหญ่ว่านอกแท้ จักใผไหนยินเครื่องใจ๋มาบ้านแล้ว เก่าตานยายอกเยียะสะสอก กอกจี้ตั๋วตั๋วบุญมีปี้อ้าย ขอเป๋นผัวนายแม่เจ้า ขอเตียมเหงาฟุ่มเฟือเป๋นกู้เนื้อ เปื้อแพงนางแปงกู้ปี้ ขอกำกี้ไปตวย ขอเป๋นสวยหื้อน้อง หื้อหนองเนื้อห่มผ้าเสื้อสว่างใจ๋ ก็มีวันนั้นแหละนา ตี้นั้นนาฝูงนารีหมู่อิทธิสาวใจ๊ ด่ากำไว้ปามาต๋าว่า ไอ้กำกาผู้มีบาป มึงบ่สุภาพเหมือนคน มีตั๋วต๋นอันกำว่าแต่พร่ำเหมือนกา ต๋นกู้บ่เอามาเป๋นผัว ตุ๊กมามัวซ้ำซ้อน อ้ายตุ๊กล่อนดำกา ใผบ่ใค่จ๋ำจ๋า ติดห้อยกับใผน้อยกำกี้ ฝูงอิทธิสาวใจ๊ว่าแก่ใก้ เว้าแล้วกัดกัดแก้ว ก็ก้ากัดแก้วลงเฮือน รีบเร็วเดินของเต้าพั่งไปเฝ้ากุมารี อภิวันนี้ขับไว้ส่วนลงไว้ หน่อน้อยถามตี้ถ้อยต๋าสีว่า ยังมีใผอยู่เป๋นกู้กับยาย ต๋าสีถวายน้อมไว้ว่า ข้าหม่อนไท้ได้หันต๋นนักธรรมผู้น้อย ปากตี้ถ้อยเหมือนคน มีตั๋วต๋นดำกา หุบกายะพร่ำเหมือนกาจะอุ้มปามาไว้เหล่า เหมือนหม้อเก่าอยู่เต๋าไฟ มีวาจ๋าไขขานวล มีลูกควนไขหัว ซ้ำมีตั๋วดำถ่าน มีหมู่อิทธิสาวใจ๊ว่าแล้ว ไขหัวมันก็มีวันนั้นแหละนา ในกาละยามนั้นนา สองจั๊นสององค์วอนลาพระกรแสบไหม้ สองแก่นไท้ยินสังกา มีน้ำต๋าถังย้อย กล่าวล่ำถ้อยวอนหาว่า โสภาปี้เจ้า ฮูปบ่เศร้าเล่างาม สองผัวผันฮ้องไห้วอนสะใส้หาใจ๋ วันนั้นแลโพธิสัตว์โต ส่วนว่าปรมโพธิสัตว์เจ้าจ๋ากับญาเฒ่าปังคีกาว่า ดูราต๋นญา ของควรก๋างเฮาจะตาน มีสังวาลยอดซ้อยผ้าบ่น้อย ผืนแปงควรนุ่งแยงปูนผอ หื้อถูกต้องอาญาเปิ้นสั่งมา ว่าไว้หื้ออย่าได้นุ่งตะลงประดับองค์ เมื่อเฝ้ายังสองเจียงเจ้าน้องลำ หื้อสุขสังวาลใส่สร้อย หื้อเมื่อใบอ่อนน้อยกุมารี หัตถยามีดังอี้ หื้อญาอี้จง พระโลกยามเมื่อเฝ้าองค์แก้วกิ่ง สองเจ้าหมิ่นกัญญากับปิมปา หน่อไท้มีอาชญาใจ๊ หื้อมาหื้อปางคีกาไปปาน เปิ้นใค่หันอีญา ยองเคืองอ้าเป่าเปิงว่าอั้น เมื่อนั้นนาญาปังคีกา กวงอาชญาว่าแต๊ยาย รีบแก้เครื่องต๋นแล้ว ซุ่มทะลงเครื่องใหม่ แหวนแก้วใส่หัตถา เอาผ้ากาสามาปัดห้อย สุกเครื่องสร้อยสังวาล ญาเฒ่าแก่นาน 60 ปี๋ มาเถิงบ่เถิง ก็บ่เถิงเครื่องยองป้อย ได้ยองยามจะลาแล้ว ปังคีกาญาเฒ่าลงจากเหย้าเกหา อ้ายกำกา หยอกเล่นไขกำเว้นเตียนจาว่า หื้อญารีบไปสู่ในตี้อยู่ฟังเจ้า แล้วฟังโขงเต้าขึ้นมา จักเอาต๋นญาไปสู่หื้ออี่ปู่หัวเวียง อย่าเถียงอาจญาเจ้า จุ่งเอาเต้าปุ่มหลาม เป๋นมีตั๋วงามต้องใหญ่ หัวล้านใจ๋เป่าเปิง อย่าเหิงเมินนานเนิ่นยาก กั๋นว่าได้ปูดแล้ว จุงกาดแก้วมาไหว้ หลานจะไปแอ่วสอด ก๋านจะไปฮอดเวียง แล้วปิ้งคืนมาอยู่เฮือนลาบ้านใต้ อย่าได้ไปจู๋ละของดูเลี้ยง จวนปู่หัวเกี้ยงมาเฮือนเฮาตะลา ก๋านว่าใค่จะแล้วพระต๋นแก้ว ใค่หัวตบมือตั๋ว ใส่หญ้าเฒ่าเครื่องหน้าเข้าเปิงฟ้า เหมือนดังสาว 15 ต๋น ปู่ข้ายินดี ปีติมีตื่นต้องว่า อะแล้วหญ้าแก้วปังคิกา รีบไกกาไปสู่ในตี้อยู่แห่งกัญญาต๋น ปิมพาน้อยนาฏสองน้อยราชแลงาม อัศจรรย์ต๋นเฒ่าหญ้าสองเจ้าว่าแล้ว ใค่หัวว่าสังบ่ปอตั๋ว งานเฒ่าบ่อายหนุ่มเนาหรือเจ้า ฝูงนารีว่ากล่าวต๋นหญ้าเฒ่าปังคิกา ตะลิมายากับเครื่องย้องเขา เหิดฮ้องใค่หัวก็มีวานนั้นแล ตาถาในกาละยามนั้นนา ส่วนอันว่าพญาปาราณสียศใหญ่ต้านต่อไพร่เสนากับจายลา 101 เต้ากั๋นเข้ามาสันนิปาตา เลิกแก้ปัญหานาไท้ประมาณใด 101 เมืองอยู่นาเนือง คู่พ่อมายืนยอมโจมนุมก๋านว่านั้นแล เมื่อนั้นนา ส่วนหนอเจ้าโพธิสัตว์เจ้า คือหนอเนาดำก๋าอันอยู่ฮักษาหญ้าเฒ่าต๋น หนอเจ้าฮู้ข่าวสารว่าต๋นผู้บ้านพญาเมืองเจ้า หื้อปกเฝ้าแขกเสนา หื้อพญาตังหลายรีบผันผายแก้ปัญหา ยังสององค์ราชธิดาผู้สามารถหาแก้ได้ องค์เต้าไท้จักมอบถวายนางน้องไว้ตี้ราชจื้อนักปราชญ์อาจญาต๋นผู้บ้านกาดำผู้น้อย ไปต๋ามเด็กน้อยถูกเสนาสู่ผังกาปราสาทกับโออามาตย์พร่ำพร้อมปากั๋นแวดล้อมเงี่ยงโสต๋าฟังปัญหา ต๋นน้อยนาฏนั่งสะพาดหลวงหลายญาติยักย้ายเป๋นพลอยฟังนาฏน้อยถามปัญหา บ่มีผู้อาสาแก้ได้ตักใค่ ดักขะใค่เงี่ยหูฟังหน่อ พุทธังโพธิราชเนียองอาจว่ามันกี้ว่าหม่อนข้านี้ขออาสา แก้ยังปัญหาหมู่นั้นนักกิจหั้นเหยหลาย ปานปัญจายผู้ต๋ามเยียะอาจล้ำทับทอง แก้ยังข้องปัญหาแห่งราชธิดาปี้น้องว่าอั้น ส่วนองค์หน่อได้ปาราณสีเจ้าได้ยินเสียงเจ้ากำกาดำอันอยู่ปางหลังอามาตย์ ดำล้นขนาดเปียงก๋างองค์ประมาดังหน่อ หม้อนึ่งอยู่เต๋าตั๋วบ่เล่าดำเหมือนหมี่เหมือนหมากกี้อยู่ใก้เต๋าดังจักเก่า เจ้าเงาะอยู่ป่าต๋นพญาจึงเรียกร้องว่าจุ่งหื้อหน่อกำกามานั่งสองหน้า 101 เต้านายหน่อเฝ้า ลุกไปไหว้นมจอมใจ๋ธิราชน้อมไหว้บาทเจ้าราชาเมื่อนั้นนา 101 เต้าต๋นหน้าจื่นเย้าใค่หัว ตบมือหนัวหูฮ้องเสียงมีก้องเต็มสนามว่าสั่งมางามล้นจาดดำขนาดเปียงก๋าฝูงพญาจากั๋น อย่าไปอู้มันผู้ต่ำมันบ่ฮู้ความยังก๋านผิวดำดำอันมีเหมือนหมากกี้อยู่ยังจานปูนดีผานเหม็นสาบบ่สุภาพเหมือนคน เมื่อนั้นต๋นผู้ว่าดลปาราณสียศใหญ่อยู่ต๋ามได้กองธรรมว่าจากกำคนเก่า เฮาบ่ควรทับเต้าเสียกองต๋ามทำนองนาปานหนอเจื้อเจื้อครับคุณ ต๋นมีบุญหุ้มห่อ อันเป๋นหน่อโพธิญาณย่อมตุ๊กข์ผานเสียก่อนไป ลูนนอนได้เป๋นนี้ บ่ควรมีกำประมาท มันจักหากแก้ยัง ว่าปัญหาฝูงคนปาราบาปแก้บ่ได้เต้า เว้นไว้หน่อพุทธาแสนปัญญา ฮู้ฮอดตุ้งสะสอดแสนอัน แล้วองค์นักธรรมต๋นป้อเรียกสองหน่อกุมารีว่า หากมีฝ่ายอ้างสองหน่อลางควรถามกำใจ๋ลำกำเกีย ว่าคือลูกจี้ก๋างคณา คือลือจาไปตั๋วหน้ายังไปนา บ่แปรผลจักยงวนอภิเษก คือสืบเจื้อเกตวงศา ก ก๋านมีปัญญาแก่กล้า บ่ถอยจ๊าจากคุณ ย่อมมีบุญศักดิ์ใหญ่ ย่อมใค่ไหว้วงศาแลนา ตถา ในกาละยามนั้นนา ส่วนอันว่านางกุมารีตังสองตกแต่งย้องลีลาเหมือนนกมยุรายุง เยือกเล่นเหลืองลามเส้นผ่องผาย ลีลาไหลดังนางฟ้าคาเบ็ดนา ส่องใสดำ ส่องใสคำกาด ต๋าดีดำกิ่วกอง ยุกย่างหย่องแววอน ลักษณะล้วนองอาจดูวิราชเหมือนหงส์ อกเอวองค์ยามหญิง สองเจ้ามิ่งเตียวมา หมู่พญา 101 ต๋น ใจ๋อยากยาวกะลา หมู่เสนางามมาด ฮ้องออกปากว่างามงามตัณหากาม เหน่งหนีบเอามือกีบหน้าต๋า บอกเอาหัตถามือยัดปาก เข้มกำหมากใส่หูดัง ตกผวังค์ยืดยาว พ่องฟั่งฟ้าวดูได้ พ่องก็หงายหน้าอ้าปาก น้ำลายหลากไหลตก เอามือลูบหัวองค์ออกปากว่า ข้าอยากเป่าเปิง บ่ลืมลงดงดอน ยามเมื่อน้อยหน่อลีลา เสด็จออกมานั่งส่องหน้าผ่อกองต๋า พระเนตรจุ๋มจ้องเกศนางพญา ส่วนว่าอ้ายกำกาบ่าวน้อย ใจ๋บ่หอยนงไว้เต้า มีใจ๋นิ่มเตี้ยง บ่สะหลังเอียงไปมา เจ้ากำกายกกว้าง บ่อาจจ้างอ้างราคา มีอาริยาเรียบร้อย บ่ติดห้อยนางตังสองแลนา ในกาละยามนั้นนา ส่วนสองธิดาลูกเต้ามานบน้าวพระปิตา ไหว้ราชาต๋นป้อ แล้วแป๋งใจ๋หมอไขสาร กล่าววรรณหารองอาจ จึงแสดงสวดเป๋นคาถาว่า เอกามัคคัง ติโคสะเล โกลัง สัพเพ ราชาโน ดังนี้เป๋นต้นว่า นุรามาน มารว่าเจ้าตัง 19 แห่งโลกา ฝูงสัตตาบริเวณตังห้าเส้นผ่านสงสาร เตียวดงดานเต๊ตรง จักไขข้องเยี่ยงได้จา ปัญจมัคคะต่างๆ ห่างไก๋ห้าเส้น บริเวณสักคน ขอผู้ว่าดลแก่กล้าผาย ผลข้าแก้ปัญหา จักมังคทาห้าสิ่ง เส้นโยชน์ยิ่งไก๋ต๋า ปัญหามีดังนี้ ขอไขจี้มาแต่ ขอไขจี้กล่าวจี้มาแด่ท่านหลาย ตถา ในกาละยามนั้นนา พระหน่อจั้นดำก๋า มีปัญญาแสนฉลาด จึงแสดงสวดคาถาว่า ปัญจมัคโค ทิฏโฐ ดังนี้เป๋นเก๊า ว่าดูราหน่อเนาสองเจ้ายศ ตั๋วเต้าฤๅษาทะลงโสภาอ่อนอ้อย ผู้ข้าน้อยกำกา มีปัญญาต๋นเต้า บ่เบียดหน้าแผ่นดิน บ่สมศีลศักดิ์ใหญ่ ข้าน้อยไหว้ขอขมาหล่อน ผิดเจตนาแห่งน้อง อันแก่ร้องปัญหาหล่อน บ่สมนาแห่งน้อยหน่อ กับลูกป้อพญาเมืองเต้า ขี้เกื้องจุ่งอดโต้ษ ปัญจมัคคะตังห้าเส้น บ่หอนเว้นฝูงสัตตา เตียมย่อมมัดศอกไว้ แห่งผู้บาปใบ้ ปาราทิฏโฐ มัคคะศีลห้า นำสัตตาเข้าสู่อบาย แล้วกลับก๋ายเป๋นฟอง ฝูงสัตว์น้องต๋ายย้อย เว้นบาปฮ้ายจอง มาเตียวตกก๋างเปลว นรกฮ้ายฝูงใดได้ต้อง เป๋นบาปอันเหือดหยาบกำเวร ย่อมติเตียนหิงสา ว่าดูราทารุณ ฝูงเป็ดกุนโยชน์โต้ษใส่ ถมเต็งบาปไว้ เด็งหนีบข้ามกั๋นกีบ บุกตีเข้าราวีดาโยชน์ ใจ๋เกียจพ้องกล่าวบรรหาร ละปละก๋านบาปกา ใผไหว้หน้าสู่วิถานเป๋นประมาณ บ่สุดเสี้ยง บ่ฮู้เมี่ยงจบลงในแขวงโขง หม้อใหญ่ภวตัณหาแสนมืด บ่จึงแจ้งจืดมัวดำปาปกรรม บ่ฮู้ฮอดยังแก้วยอดเนรปาน เตียวสงสารเลาะไต้ บ่เว้นไว้ได้เปื้อภาวะอนิจจา บ่เตี้ยงมันต๋ายแล้วเกิดนั้นเฟื่อแฝง ย่อมกิ๋นแหนงใค่ได้เป๋นอยู่จั๊ดใจ๋ บ่เหยหายยืดยาย บ่บ่าเว้น บ่เข้าเส้นแห่งขีณาตติญาตังเส้น เส้นหน้ากรรมบาปกาคืออวิชชา โผ คนฟาลาเสพเฝ้า ฝูงขี้เหล้ายอกกุล วิพากษ์วิทูล ผัดเจ้าบ่กุดเข้า หมู่ขี้นางอวิชชา ปาหื้อใบ้ละบาปใบ้แห่งต๋น เสียงฝูงมัว ฝูงผัวเมียว่ากำ กำปอยอใจ๋เขินก็เวียนก๋าน หิงสานั้นวิบากขมนักหากบ่จะกำ เต้าเก็บกำบาปใหญ่ ศีลไม่ใสตัณหา เปื้องอวิชชามาข่มแป้ มันได้แต๊ต้องเตียวไปต๋ามเป๋วผ่องไพ อเวจีใจ๋ปริมา ก่อนคุยจุไว้เตียวต้องไต้ พร่ำเมินนานตาติยาคาร มีดังนี้ ขำกากีไขบอกนางแลนา จตุปะตัง บทบาทนา ก๋ำบาปกานักหนา ก๋ำมะลากาติดหน่อง มิ่นจะจ่องแปดประก๋าน เปื้อหื้อก๋ำมะลากามัดไว้ บ่ว่าใก้เนรปาน มิ่นจะจ๋านเป๋นโต้ษ ในก๋ามโลกฝูงคน ปะละจนฝูงบาป เล่นอำนาจมนต์ดาบ มัวเมาด้วยก๋ำมะลากาปัณฑิตา บ่ควรใก้เตียวต้องไต้ เนานั้นแลนา ตาทังปะกาเสนโต สัตตาอาหาสัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเก๊าเหง้าแห่งไท้ จึงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ในกาละยามนั้นหนา พระหนอจันกาดำกา อาดำกำแก้ปัญหาถ้วนสี่แล้ว พระหนอแก้วจะแก้ปัญหาปัญจมาถ้วนห้าต๋น อันปาปะกา เป๋นปาปะก๋ำเวรหา อันพังกาแห่งนางตังเส้นนั้น หากแควนไก๋นี้ ตี้นาคนใดกาแก่กาป้อแม่มารดา ละหิงสานักปราชญ์ประมาท บ่แยงยำลังของสังฆะมั่ง มิตรแก้วประมาทแล้วแห่งธรรมะ ก๋ำปิลาเลิกยิ่งประมาทสิ่งเนรปาน หื้อเป๋นก๋าน ฝึกหยาฝูงนักปราชญ์ ต้มเตื้อแป้งเตียวต๋าแสง ลูกกว้างบ่เสพสร้างกองบุญ เมื่อไปลุนต๋น ตกต่ำใต้จ๋มอยู่ในอบายสัตว์ตังหลาย เตียวเส้นนั้นหนา เป๋นดังหลืบจั้นจ่องไปมา แสนโศกาบ่ได้ป๊น ตุ๊กข์ยิ่งล้นบ่เคยหวน ตี๋นต่ำถวยบ่ฮู้เสี้ยง เป๋นหลักเหลี่ยมฝังดีมา กดคุยมืดกุ้มปก กี่คุ้มหันตาง เมืองพระนิพพาน ยิ่งโยชน์ไก๋ไก๋ กิ้วโกรธบ่ได้หัน ปัญจมา ปัญจปัญหามีดังอี้ ข้าน้อยจี้บอกไขแลนา เมื่อนั้นนาเตวดาหมื่นขอบ ได้ยินจอบกำ กำจอบหอระไทยแห่งองค์ไว้ กล่าวแก้ว่าจึงแต๊แห่งปัญหา จึงผายบุปผาดวงดอกหวาน เข้าตอบสะสน ในมณเฑียรปราสาท ต่วงอากาศเวหา ย่อมือสาหวั่นไหว ผายดอกไม้ปู๋จาก็มีวันนั้นแลนา เอวังวาราจา ในกาละยามนั้นนา ส่วนว่าพญาร้อยเอ็ดภาษา อันมาสมันตาอยู่พร้อม ในแห่งห้องเวไชย ยิ่งเงือดใจ๋ยิ่งล้ำ ด้วยบุญก้ำสมปานแห่งหนอองค์ญาณ กำกี้ไขบอกจี้เตสนาว่า หากแม่นกูอันแลนา เขาอัศจรรย์ใจ๋มากนักหนา เปื้อหันหลาบตันต๋าแล้ว วันตาน้อมไหว้ซึ่งหนอไท้ กำกาอันแก้ปัญหาถูกแม่น บ่ผิดแก่นกองธรรมก็มีแล โสภิ ส่วนว่าพญาปาราณสีธิราชยองอภิวาท กุมมือไหว้เจ้าบุญเหลือยอดกว้าง กล่าวขานอ้างพญา สรรเสริญปัญญาอ่อนน้อยแห่งยอดซ้อย กำกาว่ามีปัญญาดังนักปราชญ์ ฮู้ฉลาดแก้ปัญหา พระองค์ยายศใหญ่ จึงคืออาชญาใส่เสื้อหน้ากาก มือไปแป๋งพลาน ยังปราสาทปานออกราชดูดี ก็มีวันนั้นแลนา ส่วนอ้ายกำกาบ่าวน้อย ก็ลากาดก้อยจากวังไปสู่เกหังโตกแห่งเจ้า ต๋นอย่าเฒ่าใค่จะว่าดูราอ้ายกำพร้า ไปแอ่วบ้ามัววินต๋าวันหินใก้ค่ำ จึงได้พร่ำมาฮอดอย่าใจ๋จอดอย่าใน แลนา ส่วนว่าแล้วยาย อ้ายกำแก้วกาดำ ติ๋งใค่จะตอบหญ้าว่าลาลา ไปตกตวยลุงปู่สวงคุ้งแข้งใหญ่หาญ มีหัวล้านนุ่งขาวสมเปิงเป่า ยังต๋นหญ้าอี่ปู่สังสามาว่า จักมายามเวลาบึดนึ่งแล้ว ขอหญ้าแก้วอย่าไปไหน ปู่มาใจ๊ ยามค่ำจูงตี้พังแป๋งตี้นอนตะลา ส่วนนั้นว่าหญ้าเฒ่าปางขี้กา เกิดโกธาไล่ด่าต๋นเฒ่าว่าแล้วไล่ตี๋หนอ บุญมีหกเลนตั๋วหญ้าเอ็นเปิงยังคอแก๋ง แห่งกำกาหนอน้อยว่ามึงสร้างมาถ้อยหยาบจ๊า ละมาว่าหญ้าลอยใจ๋เดียวไว้นี่บ่ บ่เฒ่ากำไม้เต้าจักตี๋หัว เพราะมัวด้วยโกธาง่ายกำกาหลีกได้ จึงบ่ถูกไม้หญ้าปางขี้กา ก็มีวันนั้นแลนา เนติตัง กิริยาอันสังวรรณนายังกำกาผูกถ้วนสามกัณฑ์ ดูงามบ่เศร้าตั้งแต่เก๊าเถิงปาย นี่ยังงามเก่ากี่ผูกถ้วนสี่ ยังมีผูกนี่ไขเต้านี้ หากวางลงก็บังคมสมเร็จเสด็จ ครับผม สำหรับพระธรรมเตสนากำกาดำนะครับ ก็ผูกตี้สามนะครับ ก็จบลงไปแล้วนะ จะได้มาสรุป ปออุ๊ยฟังเนาะ ในช่วงหน้านะครับ นี่ก็ใก้จะหมดเวลาแล้วนะครับ ครับผม ปะกั๋นใหม่ช่วงหน้านะครับ มาฟังสรุปธรรมกำกาดำนะครับ จะเป๋นอย่างใดต่อไปนะครับผม สำหรับต๋อนนี้ก็หมดเวลารายการธรรมะบันเทิงใจ๋ ติดต๋ามกั๋นใหม่ในช่วง 19 นาฬิกา 30 นาทีเน่อ ศรัทธาญาติโยม ขอพักเบรกรายก๋าน พักเบรกรายก๋าน 30 นาที กลับมาฟังกั๋นใหม่ในช่วงตี้สอง เวลา 19 นาฬิกา 30 นาที ก็ขอธรรมะสวัสดีศรัทธาญาติโยม เดี๋ยวปิ๊กมาเตสน์แหม ยังแหมน้อยจะจบละ แล้วก็จะมาสรุปธรรมเป๋นลำดับต่อไป ก็ขอเจริญปอนเน่อ รับปฏิบัติมา แต่องค์สมเด็จภ ควัน เห็นแจ้งจตุสัจเสร็จบัน ลุทางที่อัน ระงับและดับทุกข์ภัย โดยเสด็จพระผู้ตรัสไตร ปัญญาผ่องใส สะอาดและปราศมัวหมอง เหินห่างทางข้าศึกปอง บ่มีลำพอง ด้วยกายและวาจาใจ เป็นเนื้อนาบุญอันไพศาลแด่โลกไกล และเกิดพิบูลพูนผล สมญาเอารสทศพล มีคุณอานนท์ อเนกจะนับเหลือตรา ข้าขอนบหมู่พระสรา พกทรงคุณา นุคุณประดุจจรำพัน ด้วยเดชบุญข้าอภิวัน พระไตรรัตน์อัน อุดมดิเรกนิรัตน์ใส จงช่วยขจัดโพยภัย อันตรายใดๆ จงดับและกลับเสื่อมสูญ ปางเมื่อพระองค์ปรมาพุทธวิสุทธศาสดา ตรัสรู้อนุตตรสมาธิ ณ โพธิบัลลังก์ ขุนมารสหัสสพาหุภา หุวิชาวิชิตคลัง ขีคีริเมขลาประทัง ขชเหียมกระเหิมหาญ แสนเสกสราวุธประดิษฐ์ กาลคิดจะร้อนรา รุมพลพหลพยุหปาน พระสมุทรทนงมา ชัยสิทธิทุกวัน ถึงแม้จะมีอารีวิเศษ พลเดชะเทียมมาน ขอไทยผจญพิชิตพลัน อารีแม้นมุนินทร ธรรมะคือคุณากร ส่วนชอบสาธร ดุจดวงประทีปชัชวาล แห่งองค์พระศาสดาจารย์ ส่องสัตว์สันดาน สว่างกระจ่างใจมน ธรรมใดนับโดยมรรคผล เป็นแปดพึ่งยนต์ และเก้ากับทั้งนฤพาน สมญาโลกอุดรพิสดาร อันลึกโอฬาร พิสุทธิ์พิเศษสุขใส อีกธรรมต้นทางคันไล นามขนานขานไข ปฏิบัติปริยัติเป็นสอง คือทางดำเนินดุจจะคลอง ให้ล่วงลุปอง ยังโลกอุดรโดยตรง ข้าขอโอนอ่อนอุตตมง นบธรรมจำนง ด้วยจิตและกายวาจา ข้าหม่อนน้อยนมัสการพระสิงห์สอง และพระสิงห์สาม องค์โบราณงดงามในล้านนา ล้ำก้าควรเมือง อันเลื่องลือในความศักดิ์สิทธิ์ พรเนรมิตได้สมดังใจ ศูนย์รวมศรัทธาสาธุชนยิ่งใหญ่ ในเวียงกาหลง เวียงป่าเป้า เชียงราย อามิสบูชา น้อมถวายเครื่องสูงทั้งปวง บูชาบวงสรวงพระสิงห์ แห่งวัดดอนจันทน์เรืองไร้ ธูปเทียนดอกไม้ ข้าวมิ่นส้มป่อย น้ำสุคันธา สององค์เป็นมิ่ง ดุริยาดนตรี กวีทุกสิ่ง ฟ้อนรำอ่อนหวาน ถวายบุญทาน ประเสริฐยิ่งแล้วได้สาธุการ กราบไหว้บนบานพระพุทธคุณ บุญพระสิงห์เจ้าก้ำจุน เกื้อกูลสุขล้ำดวงฤทัย มิ่งมงคลชัย เงินทองไหลมา ผลบุญฮักษา โจคลาภนองเนือง ปวงข้าเจ้าทั้งผอง สืบสานคันลองงานประเพณี สงกรานต์ปีใหม่เป็นมิ่งสลี ไหว้พระสิงห์มีแต่โชคชัย ณ วัดดอนจันทน์นี้ บารมียิ่งใหญ่ ขอท่านจงได้สุขเกษม เปรมปรีดา ข้าหม่อนน้อยนมัสการพระสิงห์สอง และพระสิงห์สาม องค์โบราณงดงามในล้านนา ล้ำก้าควรเมือง อันเลื่องลือในความศักดิ์สิทธิ์ พรเนรมิตได้สมดังใจ ศูนย์รวมศรัทธาสาธุชนยิ่งใหญ่ ในเวียงกาหลง เวียงป่าเป้า เชียงราย อามิสบูชา น้อมถวายเครื่องสูงทั้งปวง บูชาบู วัดดอนจันทน์เวียงกาหลงดำรงเมินมา สืบทอดพระศาสนาในล้านนาไทย พาสามเส้ากำพร้าบัวตองผ่องใส ต๋ำนานรุ่งเรืองไร้ แห่งแม่กาเผือก คติกามหาพรหม พระสิงห์สอง พระสิงห์สามช่างงามสม ธรรมสวัสดี เจริญพรมายังศรัทธาญาติโยมทุกผู้ทุกท่าน ตี้ได้ติดต๋ามฮับฟังรายการธรรมะบันเทิงใจ๋ ตั้งแต่ต้นชั่วโมงตี้ผ่านมา ในโอกาสลำดับต่อจากนี้ อาตมาภาพก็จะได้นำทุกท่านเข้าสู่รายการธรรมะของตางสถานีวิทยุกระจายเสียงแม่ขะจานโมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ และลิงก์สัญญาณไปยัง 98.75 เมกะเฮิรตซ์ บ้านห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ ในโอกาสนี้เนาะ ศรัทธาญาติโยมเข้าสู่ช่วงตี้สอง หลังจากตี้ช่วงแรกได้สดับฮับฟังพระธรรมเตสนาเรื่องกรรมก๋าดำผูกตี้สาม วันนี้ อาตมาภาพก็จะได้สรุปธรรมพร้อมกับสามเณร หลังจากตี้เตสน์ไปแล้วเนี่ยเนาะ เตสน์ไปแล้วก็ในก๋านสรุปธรรมวันนี้ ตะกี้จบหรือยังนะสามเณร จบเรียบร้อยแล้วเนาะ พอดีออกไปทำธุระตังนอกต๋อนตี้สามเณรจัดรายก๋าน จบพอดีเนาะ ก็จะพอดีช่วงตี้สองก็จะได้สรุปธรรม สามเณรมันสรุปตั้งแต่ต้นมาเลย สามเณร ธรรมกรรมก๋าดำผูกตี้สาม ก็ดำเนินมาเถิงนะครับ รอบแล้วกรรมก๋าดำจะผูกแล้วนะครับ ขึ้นไปลักแอ่วหาสองปี้น้องนะครับ เป๋นธิดาของเจ้าปาราณสีนะครับ แล้วรอบนี้ก็ตกเมื่อคืนมานะครับ ก็ถอดก๋ายาตี้เป๋นก๋าดำ เป๋นก๋าดำนั้นออกนะครับเนาะ เพราะเราก็มีรูปโฉมนวลพรรณวรรณะงามนะครับ แอ่วสอดหล้าไปนะครับ ก็ไปเถิงยังปราสาทของสองปี้น้องนะครับ เป๋นธิดาของเจ้าพญานะครับเนาะ แล้วนั้นก็ขึ้นไปนะครับ ไปอู้หัวใค่หัวกั๋น แล้วกำนั้นนี่ เอ้ย อู้กั๋นไปกั๋นมานะครับ นางสองปี้น้องเนี่ยกึ๊ดว่า เอ้ย จายคนนี้นี่ถ้าจะมีปัญญา ปัญญาเฉลียวฉลาดนะครับ ถ้าจะเป๋นคู่ของเฮานะครับเนาะ ก็จึงได้ถามปัญหานะครับ อย่างตี้ถามไปผูกแล้วนะครับเนาะ แต่นี่เป๋นปัญหาอันใหม่นะครับ เจ็ดข้อด้วยกั๋นเนาะ ครับ ยาวละเนาะ ครับ ลึกลับซับซ้อน 101 ต๋นนะครับ ก็บ่มีใผตอบได้สักคนเนาะ มาเถิงต๋อนนี้นะครับ นางก็ถามนะครับ ถามไอ้กรรมก๋าดำนะครับ ว่ามีวัตถุก๋าใหญ่น้อยนะครับ ประมาณ 100 ปายวานะครับ แหมอันนึ่งนานมี 200 เหลือตี้ถ้อย 2 วา อันนึ่งนาเต๋ม 300 เต๋ม 300 นะครับ บ่มีน้อยปายผล 3 วา วัตถุก๋าถ้วนสี่ ใหญ่ล้วนตี้ปายสอง ปั๋นเจ้าของถ้วนห้า ไปบ่จ๊าบ่งาม ชะปัญหางาม ล้ำเลิศ 603 สัตตะปัญหางาม แคว้นยิ่ง 400,000 สิ่งเตียวเตียม วัตถุเนียมแนบไว้ เจ็ดอย่างนี้ได้แก่อันใดนะครับ ก็ถามยังไอ้กรรมนะครับ ไอ้กรรมก๋าดำ กำนั้นไอ้กรรมก๋าดำก็ตอบนะครับ ว่าเป๋นธราโลกกว้างนะครับ เป๋นตี้สร้างแห่งเตโว คือได้ปักกะโตอาสินธรามองสูง อาจไปปันกาละวิถันสูงสุดโสด 12,000 โยชน์ เป๋นธราสัพพะสัตตาน้อยใหญ่ กาละวิกาใจ๋สามัญ เป๋นวิถานบ่น้อย 20,200 ปายปันเขาอยู่คันธรสูงยื่น 42,000 ปายนับอาจ เนรมิตทะโลสารดอยคำ รัตนังรุ่งเรืองแก้ว แล้วใสด้วยแก้วงามเลิศ ปั๋นจะเกิดหลวงตั้งยังเหลียวเหลือกว่านั้นสองหันหลาย อันนึ่งจื้อว่านาคา ปายเตียมต๋าสุดหยดกว้าง หลวงสูงอ้าง 60,000 กุ๋งต้องฟ้านับอันว่าปายสามนา นาทีมันทรา อันนึ่งหนายิ่งโยชน์ 70,000 โสตาวติงสา ปาย 40 นา หกไม้เส้า เหลืองรุ่งดาวหมื่นโลกา เป๋นตี้เตวดาม่วนเล่น เหลืองล้ำเส้นแสงสาย เขาตังหลายย่อมแล้ว ประดับด้วยเจ็ดแก้ว แก้วเจ็ดประก๋าน มีเสนาคารแวดแก้ว น้ำขันแล้วตี๋ฟอง สินธุระนองดังแก้ว เหลืองรุ่งแล้วมามุงเมือง เตวดาเนืองม่วนเล่น ไต่ต๋ามเส้นฟองสมุทร เตวบุตรอยู่ฟ้า ย่อมว่ายหน้าลงมา อุทกาหอมรสยิ่ง แม่น้ำจิ่งปูนปาน นาคาบันดาลลอยล่องเล่นต๋ามจ้อง สินธุราสัตตะปัญหาเตียมแตก เจ็ดข้อนี้แผกเหมือนกั๋น สะหลีโสภณจุ่งทัดถอง ต๋ามมาดกองปายหน้า ก็คือว่าได้โพชฌังโคคา ย่อมญาญาณภาวิตาบานสุดเสี้ยง นอนอ่องแก้วมังคล ผู้อริยคุณนะครับ ก็จะสรุปสั้นๆ เนาะว่า โอ้ ปัญหายาวถึงเจ็ดข้อนะ เจ็ดประก๋าน เจ็ดข้อ ได้แก่สัมโพชฌงค์ องค์ธรรมแห่งก๋านตรัสรู้นั่นเอง โอ้ เป๋นอะหยังตี้แยบยลแล้วก็ลึกลับซับซ้อนขนาดนัก คนมีปัญญาแต๊ๆ นี่ตอบบ่ได้แต๊นะนี่ นะ ก็องค์ธรรมแห่งก๋านตรัสรู้นั้น พระพุทธองค์ทรงตรัสเอาไว้ว่า ภิกษุตังหลาย โพชฌงค์เจ็ดประก๋านนี้เป๋นธรรมหื้อมีจักษุ ธรรมหื้อมีญาณ ญาณในตี้นี้หมายถึงความรู้ ส่งเสริมความเจริญแห่งปัญญา ความรอบรู้ บ่เป๋นข้างความคับแค้น แต่เป๋นไปเพื่อทำพระนิพพาน พระพุทธองค์ทรงตรัสกับกุณฑริยะ อันนี้ก็ยกตั๋วอย่างเนาะ เกยตรัสหื้อแก่กุณฑริยะว่า กุณฑริยะเนี่ยถามพระพุทธองค์ว่า ข้าแต่พระสมณโคดมผู้เจริญ ธรรมไหนตี้คนเฮาเนี่ยเจริญแล้วอะ กระทำหื้อนักแล้วอะ ย่อมยังวิชา วิชาคือความรู้ วิชาคือเครื่องประกอบตนหื้อสมบูรณ์ หื้อเกิดปัญญา และก็วิมุตติคือความหลุดพ้นจากกิเลสตัณหาวัฏฏะสงสารหื้อสมบูรณ์เนี่ย หื้อบริบูรณ์ พระพุทธองค์ก็ตรัสว่า ดูก่อนกุณฑริยะ โพชฌงค์เจ็ดอันประเสริฐ อันเจริญแล้ว บุคคลใดทำแล้วหื้อนักขึ้น ก็ย่อมยังวิชาและวิมุตติหื้อบริบูรณ์ แล้วก็กุณฑริยะก็ถามไปแหมว่า ข้าแต่ท่านพระโคดมผู้เจริญ ก็แล้วยังก็มีธรรมเหล่าไหนตี้เป๋นบุคคลเจริญแล้วกระทำหื้อนัก ย่อมยังโพชฌงค์เจ็ดหื้อบริบูรณ์ พระพุทธเจ้าก็ตรัสว่า สติปัฏฐานสี่ไง กาย เวทนา จิต ธรรม อันเป๋นตี้ตั้งแห่งกรรมฐาน อันเป๋นตี้ตั้งแห่งสติ คือความระลึก ความฮู้เนื้อฮู้ตั๋ว ฮู้ทั่วทั้งอิริยาบถ เดิน ยืน นั่ง นอน หายใจ๋ อันบุคคลเจริญแล้วก็ทำหื้อมาก ก็ย่อมยังสัมโพชฌงค์เจ็ดหื้อบริบูรณ์ กำว่าสัมโพชฌงค์เจ็ดนี่ ศรัทธาเปิ้นว่าเป๋นยาเนาะ สะทะวิปิปัสสะอุ อาตมาภาพเวลาเขียนเตียน เขียนหยัง คาถาหยังหั้นนะ มักจะเอาสั้นๆ เขียนไว้ในเตียนหั้นน่ะ เตื้อศรัทธา เตื้อเตียนปู๋จามันหมด ศรัทธาเปิ้นมาขอเตียนปู๋จามีก่อ โอ้ บ่ได้แป๋ง มันบางเตื้อมันหมดอะ อันนี้ก็จะแป๋งอยู่นะ ปี๋ใหม่นี่นะ เตื้อ โอ้ เปิ้นมาขอมาเขียน อันเนี้ยหัวใจ๋น่ะ หัวใจ๋ธรรมเนี่ยสำคัญตี้สุดละ บ่ต้องเอาหยังไหนนักอะ บ่ต้องเอากระท่งกระถามหยัง แต่บอกว่า องค์ธรรมเนี่ย หัวใจ๋เนี่ย ถ้าเฮาฮู้ตวย เฮาได้ปัญญา เหมือนเฮาจุดปู๋จาตวย จุดปัญญาเฮาตวย สะทะวิปิปัสสะอุ นะ คือหยังก็คือโพชฌงค์เจ็ด แล้วก็อะหยังก็ตี้เป๋นคาถาหลายๆ ตั๋วเนาะ ตี้มักจะเอามาเขียนกั๋น เอาเจริญธรรมหื้อได้ปัญญาตวย สัมโพชฌงค์เจ็ดเป๋นธรรมตี้เป๋นองค์แห่งก๋านตรัสรู้ประกอบ หมายถึงว่า ข้อปฏิบัติเพื่อหื้อวิชาคือความฮู้หื้อเกิดปัญญา วิมุตติหื้อบริบูรณ์ กล่าวคือเป๋นตี้สุดแห่งก๋านดับทุกข์หรือตรัสรู้เจ็ดประก๋าน คือเป๋นธรรมย่อมปัจจัยเกื้อหนุนแก่กั๋นและกั๋น เป๋นปฏิจจสมุปปนนธรรม เป๋นไปเพื่อความดับไปแห่งทุกข์หรือก๋านตรัสรู้ จึงมีความสำคัญนัก และก็ดังตี้พระพุทธเจ้าได้ตรัสไว้ข้างต้นว่า สติปัฏฐานสี่มีความสำคัญเป๋นบาทเป๋นฐาน เป๋นตี้สำคัญนักขนาด โอ้ สายตังใดหา เจริญปอน โอ้ ข่าวแทรก แต่บ่ได้ตัด สถานีบ่ได้ตัดหื้อเนาะ เออ เดี๋ยวแจ้งสถานีก่อนเน่อ จ้า สาธุ สาธุ โยมแม่ ข่าวแทรกเนาะ เดี๋ยวแจ้งในสถานีเนาะ เพราะว่าช่วงสอง ช่วงสอง ข่าวแทรกเนาะ ข่าวแทรก เดี๋ยวก็แก้ปัญหากั๋นไปเนาะ เอ้า วันนี้ก็ครูบาสี่หมื่นเปิ้นก็บ่ได้จัดรายก๋านเน่อ วันนี้เป๋นไข้เป๋นเมื่อย อากาศเปลี่ยนแปลงบ่อยเนาะ พักผ่อนก่อนนะ เป๋นบ่สบายนะ อาพาธ ถ้าอาพาธมาก็ดูเหมือนหนักจะได้หมู่เนาะ ก็บ่สบายดีกว่า เป๋นไข้หวัด เป๋นไข้หวัด ครูบาก็ได้แจ้งกับศรัทธาญาติโยม วันนี้บ่ได้เข้ารายก๋านเน่อ ในช่วงตี้สอง อาจจะไปตางดอยหล่อจักแตนในวันนี้ มาอู้เถิงเรื่องของสัมโพชฌงค์เจ็ดเนาะ ก็เริ่มต้นอันดับแรกคือสติอันดับหนึ่งอะ ถ้าบ่มีสตินี่เป๋นคนตี้ลืมเนื้อลืมตั๋วละ ถ้าเป๋นคนใหญ่ก็ สติสตังค์อยู่กับตั๋ว เป๋นบ้าเป๋นบอ เล่นก๊อกเล่นอ่อง เป๋นไปเปื้อความหลุดป๊น เป๋นสติตี้ได้จากก๋านปฏิบัติสติปัฏฐานนั่นเอง เป๋นบ่านั่นเอง แล้วก็ประก๋านตี้สองคือธรรมวิจยะสัมโพชฌงค์ เน้นแฟ้นธรรม ค้นหาหลักธรรมตี้นำมาปฏิบัติ พิจารณาในธรรม ค้นหาความจริงของธรรมนั้น เช่น ศรัทธาได้ฟังธรรมอะ ได้ฮู้อะหยังพ่อง ฮู้ว่าธรรมนั้นเปิ้นสอนว่าใด มีหัวข้อหยัง เอามาใจ๊อย่างใด ได้จาใดกับเฮา เอี้ย ประมาณนี้แหละ เจริญปอน ไหว้สาพระคุณเจ้า อ้าว ว่าใดโยมแม่ จะได้เรียน เป๋นข่าวไหมคะ อ๋อ เป๋นข่าวไปเหียกะ ต๋อนนี้ลอแม่ ต๋อนนี้ก็ข่าวอยู่ ตึงข่าวตึงรายก๋านสูนกั๋นก่อ ก็ว่าบ่ได้ตัด แม่น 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 สูนกั๋นตาแม่ตา เออ สูนกั๋น แต่รายก๋านนั้นบ่ใค่ได้ยินดี อ๋อ บ่ใค่ได้ยินดีนะ อนุโมทนาเน่อ ก่ำลังแจ้งสถานีไปเนาะ สาธุ สาธุ เดี๋ยวเฮาได้ข่าวตวยเปิ้นดีก่า สำหรับเงินหมื่นนั้นบ่ได้เนาะ ได้ก้าอายุ 16 เถิง 20 อะ เดี๋ยวเป๋นเฟส 2 เป๋นเฟส 3.1 เฟส 3.2 ไม่ใช่เหรอ รัฐบาลเปิ้นประกาศว่าอั้นนะ เออ บ่ได้อะ หมู่นั้นน่ะ เปิ้นว่าจะลงทุนกับหมู่คนตี้ฮู้จักเทคโนโลยีว่ะ กับตี้กล้าลงทุนก็เพราะว่าอะหยังนะ เปิ้นว่าได้ปล้ำเหลือมฮู้นะ เออ อะหยังมาเกิดบ่ฮู้เนาะ เออ นะ สามเณรก็จะรอจ่ายค่าเทอมก็บ่ได้น่ะ เออ เณรได้อยู่ก่า แต่หมู่เฮียนปริญญาน่ะก่า หมู่เฮียนปริญญาก็ได้จ่ายเนาะ ก็ อันหยังก็เขาว่าแก่ก็แก่ บ่แต๊ก็บ่ได้อีกนะ บางเตื้อก็ใค่แก่ บางคนก็หลุด เออ มีไปสะปะกว่าจะได้ตะบ่ กิ๋นตุ๊กกิ๋นหยักกิ๋นฝืดตะ บ่ได้ขึ้นนะโมนี่บ่ได้นะศรัทธา ว่าเล่นกั๋นไปเน่อ อ่ะ ข่าวมันว่าได้พ่องหัวเนาะ ต๋อนนี้ศรัทธาบอกว่าข่าวกับธรรมผสมกั๋นนะ แต่ตี้ฟังตางเฟซบุ๊กก็คงจะปกติดีเนาะ ตางเฟซ ตางไลน์ ตางเฟซบุ๊กหยังก็คงจะปกตินะ เสียงตัง เออ ลองโทรมาตางบ้านโฮ่ง ตางวิทยุคลื่นห้วยตองสักผ่อสักสายเน่อ ปกติดีก่อ ข้อตี้สาม สัมโพชฌงค์ข้อตี้สามก็คือมีความเพียรพยายาม คือวิริยะนั่นเอง ข้อสี่คือปีติ ก็คือเมื่อมีความเพียรย่อมเกิดความเข้าใจ๋ในธรรมต่างๆ ลึก ก็ทำหื้อเกิดปลาบปลื้ม ลึกซึ้ง เหมือนเฮาทำบุญ เฮาอิ่มใจ๋อะ อิ่มอกอิ่มใจ๋ มีความยินดี มีความซาบซ่า ปราศจากอามิส เพราะเกิดแต่ปัญญาความฮู้จริง อันนี้คือปัญญาตี้เกิดจากก๋านฮักษาศีลและภาวนา ฮู้สึกปลอดภัย ปลอดโปร่งเนี่ย ระลึกเถิงก๋านกิ๋นก๋านตานของเฮาพ่อง ระลึกเถิงกุณตี้เฮาได้ไปจ้วยเหลือเปิ้น หยังเปิ้น เอามาภาวนาก็ได้ นึกเถิงบุญตี้เฮาได้ทำแล้วอะ บ่ใจ้ก้าหื้อตานอย่างเดียวนะ บ่ใจ้ก้าบริจาคอย่างเดียวนะ ได้หื้อวิชาความฮู้ก็ได้ ก็จะเกิดความปีติยินดี ข้อตี้ห้า ปัสสัทธิสัมโพชฌงค์ สงบก๋าย สงบใจ๋ เป๋นความสุขอันเป๋นปฏิจจสมุปบาทธรรม อันพึงเกิดขึ้นเป๋นธรรมดา เมื่อมีปีติดับไป ปัสสัทธิก็จะเกิด เมื่อปีติมีก็บ่หื้อไปหลงยึดนักล้ำไปอี้นะ ก็ควรจะดับตั๋วปีติ แล้วก็ทำหื้อความสงบทางก๋ายทางใจ๋นั้นสงบขึ้นมา เจริญปอน เจ้า จากตางใดโยมแม่ ต๋อนนี้ปกติหรือยัง หรือว่ามีข่าวอยู่ มีข่าวอยู่เนาะ เดี๋ยวมันข่าวหยังฮู้นะ อ๋อ เดี๋ยวแจ้งไปละแม่ เดี๋ยวรอสักกำเนาะแม่เนาะ สาธุ สาธุ อนุโมทนาเน่อ เจริญปอน อ้าว เจริญปอน สายต่อไป เจ้า ต้านพระครูเจ้า เจริญปอน วัดห้วยตองสัก คลื่น 98.75 นี่ชัดเจนไปเลยเด้อ โอ้ ส่วงใจ๋ แต่ว่าเหมือนกั๋นโละละ โละละละเอะ เจ้า สายเดี่ยวไปเลย เจ้า อ้าว สาธุ สาธุ เจริญปอนเน่อโยมแม่เน่อ เจ้า อนุโมทนา เจ้าเด้อ สาธุ เจริญปอน ผูกข้อสามจบแล้วเนาะ จบแล้ว เดี๋ยวบรรยายธรรมแหมสักน้อย อย่าเนาะแม่เนาะ เจ้า สาธุ โอ้ สาธุ ข้อปัญหา ปัญหา เจ้า ลูกแต๊ลูกว่าเนาะ เดี๋ยวเปิ้นขุดน้ำบ่อก่อน เจริญปอน อ้าว สายต่อไป อันนี้หลุดไปเหียละ เอาโทรมาใหม่ จั่งใดมา เดี๋ยวก่อนสรุปกับน้อยกับน้อยเอาเนาะ เอาไปทีละเลขเน่อ สามเณรเน่อ จะตัดก็หา เดี๋ยวสักกำเน่อญาติโยม อ่ะ เมื่อมีปีติเกิด เฮาก็ฮู้ว่าซาบซ่า เฮาฮู้ว่ามันเกิดปัญญาขึ้นจริง แต่ก็บ่ดีไปยึดติดล้ำไปกับปีติ หรือสุขตี้เกิดขึ้น เพื่อตี้จะพัฒนาปัญญาของเฮาหื้อไก๋กว่านั้น ก็คือ เมื่อเปิ้นว่าถ้าปีติดับ ปัสสัทธิจะเกิดขึ้น ก็คือกายสงบ ใจ๋สงบ มันนิ่งอะ มันนิ่งในธรรมนะ เป๋นธรรมดาเมื่อปีติหมดไป ข้อตี้หกคือ เมื่อความนิ่งเกิด สมาธิเกิดโดยต๋ามกั๋นเหมือนปฏิจจสมุปบาท เมื่อสิ่งนี้มีสิ่งนี้จึงมีอะ เมื่อสิ่งนี้ดับสิ่งนั้นจึงดับ สมาธิน่ะ เปิ้นฮ้องว่าองค์แห่งก๋านตรัสฮู้ ก็คือองค์ธรรม ก็คือธรรมตี้มีกุณน่ะ เจ็ดอย่าง สมาธิสัมโพชฌงค์ มีก๋ายใจ๋สงบ ความสุข มีความมั่นแน่วแน่อะ ศรัทธา แล้วก็เกิดความหลุดพ้นนะ ต่อมาอุเบกขา ข้อตี้เจ็ด วางใจ๋หื้อเป๋นก๋าง วางเฉย บ่เอนเอียง เหมือนกับถ้าตางโลกก็บ่เลือกตี้ฮัก บ่มักตี้ชัง บ่อคติซึ่งกั๋นและกั๋น แล้วก็ถ้าเป๋นในตางธรรมก็บ่ไปปรุงแต่งนะ พิจารณาขันธ์ห้า แล้วฮู้ว่ามันแปรปรวน จ๋นทุกข์มันดับไปในตี้สุด ก็เกิดก๋านตี้อุเบกขาธรรมเกิดขึ้นในจิตในใจ๋นะ ก๋านละวางจากกิเลสตัณหาต่างๆ มันก็จะหมดไป โดยเฉพาะเรื่องสติเนี่ยนะ หื้อเป๋นข้อแรกเลย สะทะลิปิปัสสะอุ เปิ้นฮ้องว่าเป๋นยา เวลาเฮาเจ็บไข้ได้ป่วยอะหยังเนาะ เฮาพิจารณาอุเบกขา สังขารตังหลายมีความแปรปรวนธรรมดา เฮาใจ๊สติสัมโพชฌงค์พิจารณาเอาอะ เปิ้นฮ้องว่าสติปัฏฐานสี่มีคุณ เป๋นฐานพื้นฐานแห่งก๋านปฏิบัติธรรม บ่ต้องปฏิบัติไก๋ เมื่อเฮาเจ็บไข้ได้ป่วย เอาตั๋วเฮาเป๋นธรรมะ เอาตั๋วเฮาเลย ศึกษาตั๋วเฮาเลยนะ บ่ดีหื้อมันวิตกกังวล เอาธรรมใดมาพิจารณา เอาธรรมใดมาตั้งนะ แล้วก็เจริญอย่างใด หื้อจิตใจ๋มันป่วยก๋ายจ้างมัน แต่ขอบ่ดีป่วยใจ๋นะ อยู่อย่างเงี้ย ศรัทธาญาติโยม อ่ะ สามเณรสรุปต่อ จากตอบปัญหาไปแล้วหนึ่งข้อ มีเจ็ดอย่างด้วยกั๋นนะครับ ก็ต่อมานะครับ ใก้จะแจ้งแล้วนะครับ บอกเวลาสักเตี้ยงคืนตี 2 นี่ครับเนาะ ก็จะปิ๊กละนะครับ เพราะว่าเดี๋ยวย่าเฒ่าปากิกานี่อย่าท่านะครับ ก็จะปิ๊กนะครับเนาะ กำนั้นสองธิดาก็ตึงยอมหื้อปิ๊กนะครับ เพราะว่าหันว่าเจ้านี่เป๋นผู้มีบุญนะครับ น่าจะเป๋นเทวบุตรเทวดานะครับ จากสวรรค์ชั้นฟ้านะครับ เพราะว่าขอมาเป๋นผัวข้าเจ้าเต๊อะนะครับเนาะ เพราะว่าเปิ้นหื้อปัญหามาข้อนี้นะครับ ถ้าใผแก้ได้นี่ เปิ้นจะหื้อเป๋นนะครับ เจ้ากำกาดำก็ตึงฮับติ๊กนะครับ ตี้ว่าจะปิ๊กบ้านไว้ก่อนนะครับ กำนั้นก็ขยันขยอนะครับ ออกมาจ๋นได้นะครับ ออกมาแล้วนะครับ ก็สวมชุดกำกาดำนี่ปิ๊กเข้าไปอย่างเก่านะครับ แล้วก็ปิ๊กไปหาย่าปากิกานะครับ ย่าปากิกาก็เป๋นจมเป๋นเดือนเนาะ ไปไหนมาล้ำเหลือนะครับ ปิ๊กมาปอเดิกปอเดินนะครับ กำนั้นรุ่งเจ๊ามานะครับ แจ้งมา สองธิดานี่ก็เข้าไปนะครับ เข้าไปหาหลวงป้อนะครับ เล่าหื้อฟังนะครับเนาะ แล้วก็เอารถม้านี่เซาะตวยหานะครับ ไปครอบบ้านครอบเมืองนะครับ ก็ตึงปะนะครับเนาะ ไปหาปากิกาย่าเฒ่านะครับ เพราะว่ารอบก่อนนี่เอาดอกมาถวายนะครับเนาะ เป๋นฮูปนางตังสองนะครับ ก็คือว่าถ้าอยู่บ้านปากิกาย่าเฒ่าเนี่ยนะครับ แล้วก็ปากั๋นไปนะครับ พอไปเถิงก็ไปปะใส่อันอ้ายกำกาดำนะครับเนาะ เปิ้นว่าตั๋วยังมินหม้อนี่นะครับ ก็ปากั๋นใค่หัวเงินใส่หันนะครับ อันนั้นก็ปิ๊กมายังเมืองนะครับ เจ้าพญาก็หื้อเสนาอามาตย์นี่ประกาศ ตี้ประกาศไปตี้ผูกก่อนนะครับ ว่าหื้อ ในเมื่อเจ้าร้อยเอ็ดภาษานี่ บ่มีใผตอบได้สักคนนะครับ ตึงเสนาอามาตย์นะครับ ตึงปุโรหิต ตึงพราหมณ์นะครับ บ่มีใผตอบได้สักคนนะครับ ก็จึงประกาศว่าเจ้าบ้านนี่ ใผมีผญาปัญญาแน่นะครับ ลองกอยนะครับ ลองมาผ่อนะครับ กำนั้นอ้ายกำกาดำฮู้ข่าวนะครับ ก็ไปนะครับ ไปตอบปัญหานะครับ เมื่อไปเถิงนะครับ ท้องพระโรงนะครับ ก็สองปิมปาธิดาของเจ้าปาราณสีนี่ก็ถามนะครับ ว่า เอ๊ะ จะมีใผกล้าลุกขึ้นมาตอบปัญหานะครับ ไอ้กำกระด้างก็ยกมือนะครับ ลุกขึ้นนะครับ ไหว้เจ้าพญาว่า ข้านะครับ จะเป๋นคนไปตอบปัญหานะครับเนาะ กำนั้นก็ขึ้นไปนะครับ ขึ้นไปแตนตอบปัญหานะครับ นั้นสองธิดาก็ถามนะครับ เขาก็ปากั๋นใค่หัวใส่ไอ้กำกระด้างนะครับเนาะ ตั๋วยังเมียนนี่นะครับ ผ่อยังพวกป่าสาไก๋นี่ครับ ยังมาตอบปัญหาเนาะ เหลือ 101 ภาษา ตึงปุโรหิตา เสนาอามาตย์ บ่มีใผตอบได้สักคนนะครับ กำนั้นเจ้าพญาก็บอกว่า เออ ยั้งก่อนนะครับ เสนาอามาตย์นะครับ จายผู้นี้นี่ ฮ้องว่าอาจจะมีผญาปัญญานะครับ เลี่ยมแซวอยู่นะครับ กำนั้นก็จึงถามปัญหานะครับ ก็ยาวนักแก่นะครับ ตึงสองข้อนะครับเนาะ จึงถามว่า ดูรามาวะเจ้านะครับ บ่แผ่วแผ่ฝนจะควรอภิเษกหื้อสืบเจื้อนี้วงศานะครับ ถ้ามีปัญญาแก่กล้านะครับเนาะ กำนั้น อุมาวลีตังสองนะครับ ก็จึงถามนะครับ ว่าเรืองรำสิ้นผ่องใสนะครับ ดีละลายดังน้ำฟ้านี่นะครับ ก็ลงมานะครับเนาะ กำนั้นนะครับ ไอ้กำกระดำนะครับ จะอู้ถึงปัญหากั๋นยาวนักแก่นะครับ เวลาก็จดจ๋ำนะครับ แถมตึงสองข้อนะครับ จะจ๋ำตันเนาะ ก็จะสรุปว่าสองข้อนี่ เจ้ากำกระดำนี่ก็ตอบได้นะครับ แล้วก็บ่มีใผตอบได้สักคนนะครับ เหมือนเดิมนะครับเนาะ ปากั๋นอ้าปากก็บ่แหงนะครับ นี่ก็ไอ้กำกระดำอะเนาะ ครับ ตอบได้คนเดียว พยายามนักเนาะ ครับ คำถามแต่ละคำถามก็ยาก เปิ้นขุดน้ำบ่อนะ น้ำบ่อก็ขุด คำถามมันยากอะ เออ จ้ะ ศรัทธาญาติโยม โทรศัพท์เข้ามาได้เนอะ ต๋อนนี้ 0963458026 ดังนั้นทั้งนี้หมู่เฮาตังหลายก็ได้ฟังธรรมเนาะ ได้ถึงพร้อมด้วยตานศีลภาวนา โดยเฉพาะเรื่องของศีลเนาะ ศีล ไปปฏิบัติในชีวิตประจำวันก็คือปฏิบัติธรรมแล้วก็นะ บ่าเดี่ยวนี้ก็ ศีลตังหลายเนี่ย แต่ละข้อเนี่ย มันก็เป๋นพื้นฐานหื้ออยู่ร่วมกั๋นอย่างมีความสุข บ่เบียดเบียนใผ เบียดเบียนซึ่งกั๋นและกั๋น สำหรับรายการธรรมะบันเทิงใจ๋ก็เบอร์โทรศัพท์ 0963458026 ต๋อนนี้ก็ช่วงตี้สอง เวลาต๋อนนี้ 19 นาฬิกา 30 นาที สามารถโทรศัพท์เข้ามาพูดคุยสนทนาได้อยู่เน่อ อันว่าบ่าเดี่ยวเนี่ยเนาะ โลกเฮามันเปลี่ยนแปลงไปหลายสิ่งหลายอย่าง ข่าวแทรก บางเตื้อข่าวสารบ้านเมืองก็ อันนี้นะ ข่าวสารบ้านเมืองถือว่าควรติดต๋ามเหมือนกั๋นนะ ประโยชน์หยังตังหลาย บ่ว่าข่าวน่าสนใจ๋ของตางสถานี เช่น ข่าวเรื่องอะหยังนะ ประกั๋นต๋น ม.33 เนาะ ม.30 ม.40 ก็ดีนะ ก่ำลังเข้มข้น ไปทิศตางไหน ไปตางใด โอ้ เอาเข้ามาย้อนหาเรื่องของศีลแหมเนาะ บ่าเดี่ยวนี้นะ ระวังอะ อย่างศีลข้อ 3 เดี๋ยวนี้นะ ยุ่งกั๋นแหมเนาะ พระราชกิจจาประกาศคณะกรรมการ ป.ป.ช. เหรอ ออกหลักเกณฑ์ใหม่ อยู่กิ๋นฉันสามีภรรยา ฉันสามีคือบ่ได้จดทะเบียนนะ เออ ต๋ามพฤติการถือว่าเป๋นคู่สมรสละ มีผลบังคับใจ๊ตวย เนี่ยมันว่า มีนึ่งแล้วแอมแหมสอง กิ๋นกับน้ำนองก้อนสองจังล่มเนี่ย มันตังกั๋นก็ย้อนว่าผิดศีลผิดธรรมข้อ 3 ยุ่งนี่นะ หลักเกณฑ์ของอยู่กิ๋นหัดฉันสามีภรรยาเหรอ ถึงแม้มันบ่ได้จดทะเบียนนะ ถ้าเข้าสามข้อ เออ คล้ายๆ ว่า อยู่ตวยกั๋น กิ๋นตวยกั๋น หันญาติปี้น้องเปิ้นบ้านเปิ้นฮับฮู้อีกแล้วนะ เปิ้นฮับฮู้ เดี๋ยวเปิ้นออกแล้วเน่อ เปิ้นออกละ ประกาศอะหยัง หลายๆ อย่าง ควรตี้จะต้องติดต๋าม อันสมมุติว่าถ้าสมรสแล้ว แล้วไปมีแหมเนาะ ได้อยู่กั๋นยังจดทะเบียนเหรอ ถ้าบ่จดทะเบียนเหรอ เออ มันยุ่งเนาะ สังคมเดี๋ยวเนาะ เดี๋ยวกฎหมายจะมีวรรค 1 วรรค 2 วรรค 3 วรรค 4 สุดท้ายอะ ศีลห้าแล้วเนาะ มันไปกับละเมิดศีลนั่นน่ะ เออ เฮาฟังไป เฮาฟังธรรมะ เอามาวิเคราะห์นี่นะ พิจารณาว่าโลกบ่าเดี่ยวมันวุ่นวายนะ เออ บางเตื้อก๋านดำเนินชีวิต หากว่าเฮาบ่ติดต๋ามข้อมูลข่าวสาร บางเตื้อก็เสียเปรียบ เสียเปรียบแหมเนาะ บ่ตันเปิ้น บ่ตันโลก แต่ต้องตันธรรมตวย มาพิจารณา อย่างเรื่องอันเนี้ย กลุ่มตี้มีความตื่นรู้ตางเทคโนโลยีสูง มีความสามารถในก๋านใจ๊จ่ายสูงกว่ากลุ่มอื่นอยู่อะ 16 ถึง 20 นะ ด้วยความจ๋ำนวนเม็ดเงินตี้เหมาะสม ด้วยกลุ่มตี้เหมาะสม ช่วงเวลาก็เหมาะสม รัฐบาลเลือกเป๋นกลุ่มแรก 16 ถึง 20 เฟส 3 มันมีเฟส 3.1 .2 ละ นะ ติดต๋ามกั๋นเนาะ ข่าวสารบ้านเมือง เปื้อบ่หื้อเสียสิทธิ์หรอก เฮาก็คนนึ่งในคนไทยอะ เกิดเป๋นคนไทยสัญชาติไทยอะ เฮามีสิทธิ์ มีเสรีภาพไง เท่าเทียมกั๋นอะ ควรใจ๊สิทธิ์หื้อมันดี ติดต๋ามข่าวสารบ้านเฮาจะพลาด ทุกโอกาส เฮาจะพลาดเปิ้นนะ เปิ้นบอกไปลงทะเบียน ไปหูไปนาต๋าไปไหล่ บ่สนใจ๋ เออ เปื้อเปิ้นได้มากั๋นน่ะ เปื้อเยียะใดนี่ เยียะใดนี่ เปื้อจะอั้นก็ยากเดี๋ยวละ ป้อนไปแป๋งธนาคาร ไปแป๋งหั้น ไปกรอกเอกสารหั้นหั้นนี่นี่ ของลุ่มต๋าบางเตื้อเนาะ ถ้าเฮาบ่ทำนะ มันก็ยากนะ เสียสิทธิ์ไป สิทธิ์ก๋านฮักษาก็ดี สิทธิ์ก๋านพยาบาล สิทธิ์ก๋านศึกษาเล่าเรียนเนี่ย สำหรับละอ่อนเยาวชน เมื่อเปิ้นมีหื้อสิทธิ์หื้อโอกาสก็เต็มตี้ก่ะ เพราะเปิ้นมีสัญชาติ บ่มีอะหยัง เปิ้นยังเข้ามาฮ่ำมาเฮียนอะหยังตางบ้านเฮา ไปเฮียนกั๋นต๋าย ไปปิ๊กไปฮอประเทศเปิ้นก่ะ โอ้ ยิงกั๋นกู้วันกู้วันน่ะ ลบๆ ลอยๆ เฮาเกิดในภูมิประเทศอันควรอยู่ตี้ดี และมีสิ่งแวดล้อมเอื้ออำนวยนะ เฮาแบบพื้นฐานเนี่ย บ้านเฮานี่ถือว่าดีนะ ระดับดี พื้นฐานก๋านอุปโภคบริโภค เข้าถึงสิทธิขั้นพื้นฐาน อะหยังตี้ต้องก๋านก็เรียกร้องกั๋น ถ้าเปิ้นเหมาะสมเปิ้นก็หื้อผ่าน ยามเดียวสมรส LGBTQ+ อีกอะ เพิ่มมาเรื่อยๆ อิสระเสรีหรอก เดี๋ยวนี้นะ ขอหื้อเป๋นคนดีของสังคม ก็รายก๋านธรรมะบันเทิงใจ๋เฮาก็ต๋ามรายก๋านเนาะ ต๋ามจื้อรายก๋าน เป๋นธรรมะธัมโมพ่อง เป๋นอันนี้พ่อง เป๋นแซวๆ ตังข่าวตังสะ ข่าวสารพ่อง แต่บ่หื้อมันล้ำไปอี้บ่ดาย เฮาติดต๋ามกั๋นหื้อมันบันเทิงใจ๋พ่องเนาะ ศรัทธา แป๋งหน้าบึ้งค่ำเครียด โอ้โห มันก็ม่วน อยู่ในโลกซึมเศร้าโกงกมานะ มันม่วน นะ มันเข้าใผออกใผนะ ป้ออุ๊ยแม่อุ๊ยเฮาก็อู้กั๋นไป ติดต๋ามกั๋นไป แต่ว่าบ่เข้าสังคมนี่ โอ้ แก่มาเล่นก๊อกเล่นอ่อง อู้คนเดียวหม่ำหม่ำ เอามาฟังธรรมะ ธรรม ได้ฮู้ว่าบ้านเปิ้นเมืองเปิ้นเป๋นอย่างใด เป๋นนั่นเป๋นนี่อย่างใด ก็จะบ่ง่อมบ่นี่ เพราะว่ากลุ่มผู้สูงอายุนี่ถือว่าเป๋นกลุ่มเปราะบางอยู่ แต่ก่อนเปิ้นเน่อ อี่แม่ว่าหมดแล้ววะ อี่หยังเหมาดนตรี ว่าเล่นบ่ดาย เปิ้นทำบุญสุนตานก่ะ กลุ่มนี้ต้องสนับสนุนเนาะ กลุ่มเปราะบางหลายๆ กลุ่ม หมดเวลาลงแล้ว ก็ขอลาศรัทธาญาติโยม พบกั๋นใหม่สัปดาห์หน้า อยู่ดีมีสุขเหมือนกั๋นกู้คู่กู้คนเน่อ หลับดีนอนดี ฝันดี สุขกายสุขใจ๋ทุกผู้ทุกท่าน การแสดงพระธรรมเทศนาปอสมควรแก่เวลา เอวังก็มีด้วยประการฉะนี้ เจริญปอน สาธุ สาธุเน่อ มาสวัสดีกับศรัทธาญาติโยมตี้ติดต๋ามฮับฟังตางรายก๋านไลฟ์สดตางสถานีวิทยุ แล้วก็ตางไลฟ์สดตางเฟซบุ๊กด้วยเนาะ ขอยุติรายก๋านลงไว้เพียงเต้าอี้ ติดต๋ามกั๋นใหม่สัปดาห์หน้า เจริญปอนทุกผู้ทุกท่าน หลับดีนอนดี ฝันดีนิมิตดี หันเลขดีๆ ก็ขอหื้อถูกแต๊ๆ เน่อ อันรางวัลตี้ 3 ตี้ 4 ตี้มีก็ศรัทธาน่ะเนาะ ได้กั๋นเหมือนกั๋นกู้คู่กู้คน อันว่าสามตั๋วตังบนตังล่างนั้นน่ะ ก็ขอหื้อรางวัลตี้ 1 เป๋นของตุ๊เจ้าประจัน ว่าเล่นกั๋นได้ อู้กั๋นได้ไปกั๋นเปือง ก็ติดต๋ามกั๋นใหม่เนาะ ศรัทธาตี้ติดต๋ามตางไลฟ์สดตางเฟซบุ๊กก็ดี หรือว่าตางไลฟ์สด ตางเพจรายการธรรมะบันเทิงใจ๋ หรือในเครือข่ายคลื่นสีขาว แล้วก็ติดต๋ามผ่านตางสถานีวิทยุทุกสถานีของคลื่นสีขาว ขอบคุณทุกก๋ำลังใจ๋ในก๋านติดต๋ามฮับฟัง ก็ขอธรรมะสวัสดีทุกผู้ทุกท่านอีกครั้งนึ่ง เจริญปอน